తొలుగుతో బిడ్డ అల్లుడు ఇంటికి వస్తుంటే గట్ల ముఖం పెట్టినావు. మరి ఇంకెట్లా పెట్టానయ్యా? రాక రాక అల్లుడు మన ఇంటికి వస్తా అంటే దొడ్డు బియ్యంతో బువ్వ పెట్టుకుంటే ఏమనుకుంటాడు? మళ్ళీ వాళ్ళ ఇంటికి పోయినాక మన బిడ్డని మీ అవ్వగారు దొడ్డు బియ్యం పెట్టిన దెప్పదందుక. ఎవరు చెప్పిరా దొడ్డు బియ్యం అని? ఇక చూడు బియ్యం ఎంత మంచిగా ఉంది చూడు. అయినోళ్ళు ఇళ్ళల్లా కమ్మ తిన సన్న బియ్యమే ఇది. అగో కూలే దొరకలేదంటే కదా సన్న బియ్యం కొన్నికి పైసలేడి? మళ్ళీ ఏమన్నా అప్పు చేసినావా? అప్పెందుకు చేస్తేనే పేదోళ్ళ కడుపు నింపేందుకే కాంగ్రెస్ సర్కారు నెల నెలకు ఒక్కొక్కరికి 6 కిలోల సన్న బియ్యం ఇస్తుంది కదే. అబ్బా ఎంత మంచి ముచ్చట చెప్పినావు. రేవంత్ అన్న సర్కారు చల్లగుండా ఎప్పటికీ గిదే కాంగ్రెస్ ప్రభుత్వం ఉంటే ఎంత మంచిగా ఉంటుంది. కడుపు నిండా బుక్కడి బువ్వన్న దొరుకుతుంది.